그랑 리트로 자기 들어. 레디 트로케 시 라이팅 그 까이 노랑 남이도. 그랑 리트로 자들이. 아직이 야 임포턴리 아이 노는 거 그놈 하게. 너이 샤이나 노는 거 까이고 뭐 깁터 포콜로 콜레 이렇게 수고. 그랑 리트로 자. 납 납 라우나 통더래. 제메 아미 오시. 바자레 맴지디 까이 노 라이낭 크럭 따리지디. 라이낭 따레. 비디오 시부 잉 빌리버 뷰어 매암기 마락다 얌마 메카피 쿠만기 subscriber 여기름부터 따라가디 비디오 시부 like 떠오비라모 아두가 이기 채널 시부도 subscribe 떠오비라모 아이디 subscribe 떠오도 봐 여러가디 이나오 시기 채널도 subscribe 떠오비라모 비디오 시부 like 떠오비라모 아두디 매암 매암기 support하기 에이수 50k 여분 감자라게 아두디 매암 비디오 시마 카타하시 let's go. Bajare mayam si thau hap ta bini ko ke long sanam kai kai loi hap kre haujik thongkat pa hora bani pujari na pujari pujari am tanong khalo je sina koi pujari ko ke mayam ngasi gi video sidi a koi gi dame ka pi ko laga pok sara gni se som de lai re mayam dame ka pi oh moyang de lai ei ai gi 100k subscriber yo bugi aina lunatics ta kali gumo kara pisa ge na inga si je o ne in chari je ina khwaidi pam jaw ko ado pung tram ma thoi minute a humu kitam do mali ko ina yin noi yum de yo ko do ado hin hin ga me khang tu tho chat le ko ina dum ko ado kai noi thi ko kai no asem ne ke no hai ji la la bo hai di guess ne ba ina lai che box na te bo ko ado kitang ke no guess ma la ga de ko gi thong thak ta na loiram ba gi phiba ma ma lai hanning bo do aina da da ma ka bi as thong wo ga loi loi ra ni ne kai phone ga to ra ga su ko ya le di di ya le adu ga ngasi gi jang jang thong di ba de ki ko asom na thong na yam phai ma di thong yam phai mai nak te ne pham mi se adu ga ngasi hai di subscribe to do ba yaor ga de you know sigi channel wo subscribe to giramo no video sibu like to giramo video se comment comment to video mam kame na mom tang pi giramo luna tisna reply pi draga so make up ko mana chan jala ga na sigi video si da dui no ina reply pi do ba na ta yo si sa tin dira adu di hap gun se ke gino ha di ko kui re hi rak thak to ko asi mo tang to ko oi hi rak mo tang to sa de ha mi no ro ga ai bu ke no ke ni ko ina gi re jo na tro man ai di mi na ai ma ka pi ko mo de ga nyam ta ne a te no to bu ne ko to ne ma de ni nyam so ona bu ne ai sa sa ma ne de ke ri no ko jing nga ko thu ke swai da hai ra pan no kot pa ko ama ma nga ye he he nga ko ne te phul mo di o pe yat de si ka pan bi de no he na hai ning pan bi a do a sau di sau dri pan dri ba no yam wang na pan du de a do yam wang dri e pa le hai ning pa le o pa le ma se ma ta ma ni pa le yam yam na ti ayam ba na ti na si na hai a hai bi ye pa si na ko hai bi lo se a hai bi ni hi mula ka na khanu bi dan khoi ya la ka ni pra ਹੋਜੀ ਜੀ ਜਾਵੇ ਆਲ ਰੋ ਆ ਹਰੀ ਜਾ ਦੇ ਪੁ ਪੁ ਉਹਨ ਥੋੜਾ ਥੋੜਾ ਮਤਰ ਮਰੇ ਮਰੀ ਤਾਕਤ ਪੀਏ ਬਗੇ ਮਤਉਨੇ ਓ ਅਹਿੰਗ ਬਸਾਵੇ ਆ ਦੇ ਲੋਇਨਾ ਥੱਪੁਕ ਥਈ ਦੇਨਾ ਫੁੱਲ ਲੋਕਨ ਵਾਰੇ ਕਰੀ ਹੈ ਕੋਲ ਕੋਲ ਮਰਕਸ਼ੀਦਾ ਕੈ ਯੂ ਫੋਲੋ ਪੇ ਕਾਈ ਦੇ ਬੋ ਨਾ ਨਾ ਤੇ ਵਾਰੀ ਨੇ ਮੁੰਨ ਨਾ ਤਾ ਹੈ ਕੋਲ ਕੋਲ ਮਰਕਸ਼ੀਦਾ ਯੇਨਿੰਗ ਥਾ ਲਾਕ ਚਾਬਾ ਮੇ ਕਾਪੀ ਕੁਮਨ ਕੀ ਥਮੋਈ ਬੋ ਯੇਨਿੰਗ ਥਾ ਕੀ ਤੰਗ ਤੇ ਹੋਇਆ ਸੁ ਲਾਕ ਚਨੀ ਹੈ ਬਗੀ ਵਕਲੋਂ ਦਾ ਮੇ ਕਾਪੀ ਹੈ ਜੀ ਨੇ ਲੁਨਾਟਿਕਸ ਨਾ ਲੁਨਾਟਿਕਸ ਨਾ ਆਈ ਬੋ ਪੁਸਨ ਬਿਰਕਲੀ ਦਾ ਪੁੰਗ ਦੋਨਿਆਮ ਪਾਲੇ ਹੈ ਵਾ ਚਾਸਲ ਦਿਉਰੇਂ ਦੀ ਵਾਨੇ ਹੈ ਆਈ ਕੋ ਮਕਕ ਤਨੇ ਮੈਂ ਅਤਾਈ ਦੀ ਪਾਲਾ ਅਤਾਈ ਦੀ ਲੋ ਕੀਂਗ ਕੋ ਗੰਮ ਦਨੇ ਕੋ ਕ੍ਰਾਂਗ ਲੀ ਥੋ ਚਾਗੀ ਦਰੋ ਲੈ ਥੋ ਕੇ ਹੈ ਸੀ ਲਾਈਟਿੰਗ ਦੋ ਕੇ ਕੈ ਨੋ ਨੰਗ ਨਮੀ ਦੋ ਕ੍ਰਾਂਗ ਲੀ ਥੋ ਚਾਗੀ ਦੇ ਕੰ ਕ੍ਰਾਂਗ ਦੋ ਨਮੰਗ ਤੋ ਮੰਗ ਦਸ ਆ ਬਾ ਹੈ ਦੀ ਕੋ ਨਮੰਗ ਤੋ ਮੰਗ ਦੀ ਲੈ ਤੂ ਹੈ ਨਾ ਦੇ ਨਮੰਗ ਤੋ ਮੰਗ ਦੀ ਚਾਵਰ ਥੋ ਕੋ ਹੈ ਸੀ ਦੀ ਮੈਂ ਤੁਮ ਯਾਰੇ ਨੇ ਕ੍ਰਾਂਗ ਲੀ ਥੋ ਗਨ ਸਾ ਬੀ ਕੇ ਤੋ ਬਨੇ ਦੀ ਯਮ ਇੰਪੋਰਟੈਂਟਲੀ ਆਈ ਨੋ ਨੋ ਕੇ ਨਮ ਹਾਈ ਗੇ ਨੋ ਸ਼ਾਈ ਨਾ ਨੋ ਨੋ ਕੈ ਗੁਮ ਗਿਫਟ ਤੋ ਫੋ ਖੋਲੋ ਪਲੇ ਰੇ ਕਸੁ ਕੋ ਕ੍ਰਾਂਗ ਲੀ ਥੋ ਸਾ ਅਦੋ ਜਨਾ ਥਾਂਜਿੰਗ ਦੇ ਪੁਖਲਾ ਨੀ ਕੋਦੀ ਇਮ ਡਾਇਰੈਕਟ ਡਿਕ ਸਾਈ ਕੋ ਯਮ ਦੋ ਸੁ ਪਾਲੇ ਅਦੋ ਸੋਮ ਜਨਾ ਅਕੋ ਗੀ ਬਾਚੋ ਹੋਈ ਗੀ ਫਾਰਮ ਲੈ ਸੋਮ ਦਾ ਹਾਉ ਰ ਦੁਨਾ ਹਉ ਜੀ ਉਮ ਹਲ ਲਗੇ ਓਏ ਨਾ ਕੋ ਨੇ ਤੈਨੋ ਨਤੀ ਨਾ ਨੇ ਹੈ ਵੋ ਖੁੰਗਵਾਨ ਨੇ ਮੈਂ ਖੁੰਗਵਾਨ ਖੁੰਗਵਾਨ ਦੇ ਤੁਮ ਨਾ ਲੈ ਹੈ ਵੋ ਕੈਨੋ ਲੋਕਤਾ ਸੀ ਦਿੰਗਾ ਗੀ ਨਾ ਤਨੇ ਲੋਕਤਾ ਤੋ ਲੋਕਤਾ ਦੁਨੀ ਸ਼ਮ ਨਬੀ ਨੇ ਸ਼ਮ ਨਬੀ ਦਾ ਕਾਇਦਾ ਲਾਗੋ ਮਿਨਤੀ ਕੈਨੋ ਥਕ ਥਕ ਕਬਕ ਚਨੇ
อะไรขอไม่เอาลิทโอคิกิอามาจุดลิทโอ้ยตรออามาจุดพลับลิทโอ้โรอะไรใครยินดีดูมาใครอยากวิ่งต่อยดูชินารีเจมอชินารีเจโอ้ยไอ้มีนายอยู่เลยไอ้พี่พี่วางยังไม่พี่พี่กุลิชาร์กอะไรเงี้ยซิเจก็เนี่ยงั้นตานะพี่พี่วางตรอยาดเลยเนี่ยก็การนี้ก็ตรฮัลโหลมาผมอยู่แล้วมีดามัยกับพี่จ้านะทักนะบัจจุบันชินลังนะมาตัวสินี่ก็ดูเดียตัวสิโอเคแม่มาดูคอยกิชมด้วยชินลังลีบสินะคอยกิปูจารีบีร์บะวิดีโอคุณติ๊กชูปูจารีโอ้ยดันเลยระบะดูโอ้ยดันเลยระบะก็แล้วคอยชมด้วยคอยกิบรอดเดอร์มาอยู่รีมาดีอุลุดอกิเกี่ยวนิ่งดีแม่มาบัจจุบันนี่ท้าวยาวตัวมินิทงอีจิก็นับเราหน้าทงเดอร์เลยแม่มาไม่รู้สิว่าจะเรียกแม่จีดีก็ยังไงนั่งครับตาเรจีดีไม่นั่งตาเรนั่งนั่งเราเลยแม่ตัวมาชิกิสิดีแม่ที่นี่เต็มนงมันบิ๊กเกย์เกย์ลุยส่วนใหญ่เลยชิมชิมดูกาสมนันดามิกาปีนี่สิโปรแกรมนี้เด้อดามิกาปีเนี่ยโหกันเนาะไอ้เนี่ยบุตรโฮสเนี่ยดูดามิกาปีเนี่ยเกียร์ใส่ตาเลยเต็มแม่ชิฮาวดูมันเร็วสักลูกสวยจิกทางตรงก็ต้องเรียกสั้นนะบริดีนี่เลยใช่ทราบเอาไว้เลยนะมุกเด็กก็ก็ต้องดูนะก็อาจิกน้องนะมุกก็ก็ต้องดูนะซึ่งดามิกาเป็นชมซาฮาวกรับนี่อันนั้นก็กีบูซาริโกริกีอันเดียก็กีตัวเล่นก็อีตัวเล่นอันเดียกีชมเดียมบัมเลยมาเนี่ยมาสักอุลเลอร์กีดูก็ชมเดียก็กีดามิกาเป็น 20 minutes later แม่ผมใช่ก็ทราบทักว่าลอยเลยอะดูอ่ะคุยทราบอุลักเตียนะแม่วอร์กวินคุยดูกี่เดือนนงมามุกดามัยกับพี่แกก็ยันปุ่มงานุ่มมาปุ่มนัทรักยันปุ่มนัทรักงานุ่มมาปุ่มดิฉันนี่หลังจากจะรักแกงั้นสิ่งอื่นที่ยามพัฒนาอุตรายดูงั้นสิ่งที่บล็อกนี่ก็แม่ยามนั้นทุกครั้งนี้บล็อกนี้เขาจะเชนดารอมด้วมุเชนดารอมด้วมุชัตเตอร์เนี่ยคุยเชดีกี้ไอ้น่ะมวยังจะหลักประสิทธิ์ชัตเตอร์บอมพรมไกลก็คุยมาแล้วบ้างนะไอ้น่ะชัตเตอร์บอมพรมมวยดังภาษาหน้าข้างไว้ตาเลยก็ทอร์ลักต์ลักต์บอกว่าแค่นั้นเองบอกเลยว่าแต่ออดีนี่ออดีออดีผมมาโน่นโน่บอกว่าเอ็กซ์พอร์ตทอร์นี่ไงสิอะไรก็ตัวนี้ยังไม่ทำกันโอ้ซาลาซิไม่เอาไม่เอาไม่ก็ไอ้กทำไมก็มีใครนี่ใครโน่ทำไมก็มีไอ้ที่ก็เซ็นทรัลโรมด้าไฮก็ตัวรีการีเอ็มด้าปุ่นนะคุยน้ำจะแล้วก็จัดประคองตัววิ่งแต่ตอนพอตัววิ่งอยู่ๆแล้วก็พอเลยน้ำมันก็หน่อยมันก็เลยจัดยองสมัยนั้นกี่วิดูสิเนี่ยนัวไปเลยไอเดียคนเนี่ยตับล่างอะตอนนั้นมันสิเนี่ยภาษาเดียบอะสมด้าริกี้ทำไมกับพี่อะไรเงี้ยคนยี่ต้าคนเล่นอะไรชมตาอาบก็ยังเห็นโอมาติบุลาร์ไว้ก็คือบรอดเดอร์ชิเนียยาตับวันนี้มาสุปติก็ยาอีกต่อสิอาบก็ทำให้กับเกล้ามีนับวันนี้อะไรเนี่ยภาษาอังกฤษใครรู้ตัวใครรู้เฮโร่ไม่ยาวรีเออเฮโร่ไม่ยาวรีชมตาก็ยังใครหายจีเก้กูกูอากูกูกูจะจีก็ยังเซนด้าต์พูดดีก็ไอ้เนี่ยสปกันเลยทุ่งเลยสวดมันทั้งกี่ว่าไอ้เนี่ยมีสตูภาษาอังกฤษก่อนไอ้กับปลากับปลาอยู่ภาษาอังกฤษความดูแต่การนอนนานที่ใช่พวกงั้นสิผู้บีเดนี่นะไอ้ไอ้เนี่ยผู้บีเดนเนี่ยจิกเอาค่อยมวยอันลำบีจังถ้าก็ทุกข์ก็บวชมาตั้งถาดที่นี่ตัวนี้ไอ้หาคนจิกมามังเจ้าลำบีจังไงอีสมนี่แม่ทำมาเรียมแห่งไหนดูมั่งมั่งด้วยมาอย่างเบรกดามให้กับโฟกัสปีโร่หน่อยสิที่เบรกราวน์กี้ชินเจนเราหรอได้ทัวร์แกใช่ไหมครับเดี๋ยวอาจจะมาค่าเลยสิงจ์จ้ะภาษาดอกมาค่าจะทั่วเลยเนี่ยคุยจ้ะคิดลำบีจันทั่วเลยจ้ะทำไมก็เลยคุยมวยกว่าจะกำลังจะแกเอาแบบมาลู่จิจังอันตรายโอ้มาลู่จิจังกี่เบอร์อีกด้วยมาลู่ยังชอบไอ้ทัวร์มันจะไม่ชินเลยมาเนี่ยเอาสิฮัลโหลคุยคุยเลยเอาอะไรแกอะไรแกคนน้องคนน้องโอเคคนน้องคนนั้นสินะจ้ะไปผสมใจลูกเสียบจันนี่โอเคฮาวจิกค่อยเหลาเลยทำให้กับพี่อีทุกเลยก็ไม่ต้องยังไงสิจันนี่สิบ่ไอ้คนนั้นหังกันตลอดนั่งวันนี้หังยี่สิบกันขนาดนั้นยังหังยี่สิบ
ยามที่นุ่งไงยามที่นุ่งไงทราบว่าถ้าก็พัฒนาอุลกดีหายไปกี่ดังแต่เมื่อวันนี้วารุบิดนะบ้าจนเมื่อวันนี้ผมได้ไฮซารีเช่นนี้สู้ไลค์แอนด์แชร์แอนด์สับสครับตัววิโรมุงก็ซีก็ในวิดีโอที่มาตั้งสวัสดีสุนทรเก